హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ న్యూ వీడియో. వాళ్ళైతే మనమైతే డైమండ్ రాయల్ అయితే స్పిన్ అయితే చేయబోతున్నాం. అంతకన్నా ముందు అయితే మన ఛానల్ కవర్ అయితే కొత్తగా వచ్చారో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేసి షేర్ చేసి బెల్ ఐకాన్ మాటి కాల్లో పెట్టుకోవడం మాట మర్చిపోకండి. మనకైతే డైమండ్ రాయల్ అయితే వచ్చింది కదా, ఇదైతే స్పిన్ చేస్తాం. నాకైతే 7 డైమండ్ రాయల్ వచ్చేసి అయితే ఉన్నాయి. అది హిట్ మ్యాన్ బండిల్ అంట. నాకైతే ఈ బండిలు కొద్దిగా నచ్చింది బాగా. నాకైతే దీంట్లో హెయిర్ స్టైల్ బాగా నచ్చింది కదా. హెయిర్ స్టైల్ కాకుండా ఇది ఉన్నదా, ఇది ఈ షర్ట్ నచ్చింది నాకైతే. షర్ట్ అదా. ఇప్పుడే మనమైతే స్పిన్ అయితే చేసేద్దాం లేట్ చేయకుండా. ఫస్ట్ స్పిన్ అయితే చేసేసినాను నిన్నైతే. షర్ట్ అయితే వచ్చింది. జై జగన్న బాబాయ్, ఓం భీం భీం బాం బూష్ బాం బాం బూమ్ బూమ్ బుష్. వచ్చారు రాలేదు. అదైతే వచ్చింది. ఫ్రేగ్మెంట్ అయితే వచ్చింది మనకైతే. ప్యాంట్ వచ్చింది మనకైతే. లాస్ట్ వచ్చారు. ప్లీజ్ వచ్చే జై గరీనా బాబాయ్, వచ్చే. సరే గాయ్స్, ఇంకా మనకైతే రాలేదు. బ్యాడ్ లక్. సరే అయితే ఓకే బాయ్ గాయ్స్. అంతకన్నా ముందైతే మన ఛానల్ కవర్ అయితే కొత్తగా వచ్చి ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ మాటికి ఆల్లో పెట్టుకోవడం మటుకు మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.